สุดสัปดาห์นี้ผมจะสอนภาษา Accounting for Cambodian สำหรับเรียนการนี้พังได้นี่ผมมาเตรียมจำในคลิปวิดีโอทำไมมือที่นำไปใช้จูนตลอดโอนโอนหนึ่งมาหน้าบองโอนต่างอ้อตุกเชื่อจำในดังมันไทม์เอาไปเดินนี่ผมใช้จูนในขนมเรียนการนี้คือแต่ตรงแต่จมวยหนึ่งเทียดในระบายการมาถกระบายยิงมือได้จริงหาแต่จีตรอบสกัมหรือก็จีอาเซตตรอบสกัมหรือก็จีอาเซตคือจีเทียดในระบายการแห่งกระทบหายได้แก่ในมือนี้ตระบานเกี่ยวบังให้ในขนมระบายการตารางตัวอย่างการได้จริงหาแต่จี financial positionจังในขนมวิลิตรนี้ผ่องได้ยังหนึ่งศึกษาเมื่อท่าตาในขนมดำเนินการจิกเก็ตบัญชีการแก่นในแต่ละตรอบสกรรมในขนมปฏิบัติการในการมีล่างแต่ยังหนึ่งทุกการคัตราตัวสกอร์วิญญาณดุลเด็กจังในขนมวิลิตรนี้หนึ่งชมหนึ่งทุกการใช้จูนแต่ละการบางไฮสำหรับแก่นนี้ตรอบสกรรมจิบันต่อติดสำหรับแก่นในนี้ได้ยังศึกษาอมปีตรอบสกรรมหรือก็ยังหาแต่จีอาเซ็ตเอาไว้เตอร์คือจีอาเซ็ตAsset គេថាជា resource controlled by the entity គឺជាធនធានដែលត្រូវបានគ្រប់គ្រងដោយអង្គភាពត្រូវបានគ្រប់គ្រងដោយអង្គភាពចា៎ហើយដែលយើងទទួលស្គាល់វាថាជា asset បានគឺលទ្ធផលរបស់វាជាបេតិកាដែលកើតឡើងពីអតីតកាលមានន័យថាលុះត្រាតែយើងមានប្រតិបត្តិការទិញឬក៏យើងបានទទួលនៅទ្រព្យនឹងមកហើយចា៎គឺជា past event ហើយនៅក្នុងនេះយើងនឹងរៀបខណាយវាជា asset របស់យើងគឺនៅក្នុងលក្ខខណ្ឌដែលវានឹងទទួលបានអត្ថប្រយោជន៍សេដ្ឋកិច្ចនាពេលអនាគតយើងប្រើប្រាស់វាយើងបានអត្ថប្រយោជន៍សេដ្ឋកិច្ចពីវាណាហើយដែលរំពឹងទុកថានឹងហូរចូលមកក្នុងអង្គភាពអាជីវកម្មអញ្ចឹងនៅក្នុងករណីដែលយើងកំណត់ថាយើងទទួលស្គាល់ថាជា asset របស់អង្គភាពគឺផ្ដោតទៅលើ3ចំណុចនេះចាប់ផ្ដោតទៅលើ3ចំណុចហ្នឹងទី1ជាធនធានដែលគ្រប់គ្រងនៅអង្គភាពទី2ជាលទ្ធផលដែលកើតមានឡើងពីព្រឹត្តិការណ៍អតីតកាលទី3មានលំហូរចូលឬក៏មានអត្ថប្រយោជន៍សេដ្ឋកិច្ចនាពេលអនាគតដែលរំពឹងទុកថានឹងហូរចូលមកក្នុងអង្គភាពអាជីវកម្មអញ្ចឹង3ចំណុចនេះគឺជានិយមន័យរបស់គណនីទ្រព្យសម្បត្តិដែលយើងត្រូវទទួលស្គាល់ដែលយើងត្រូវទទួលស្គាល់នៅក្នុងអង្គភាពអាជីវកម្មនៅក្នុងនេះផងដែរសម្រាប់គណនីទ្រព្យសម្បត្តិយើងបានចែកចែងជា2មានទ្រព្យសម្បត្តិរយៈពេលខ្លីនិងមានទ្រព្យសម្បត្តិរយៈពេលវែងដែលយើងហៅថាជា current asset និង non current asset អញ្ចឹងយើងមាន2ប្រភេទហ្នឹងអញ្ចឹងនៅក្នុងនេះសួរថាតើអ្វីទៅគឺជាទ្រព្យសម្បត្តិរយៈពេលខ្លីទ្រព្យសម្បត្តិរយៈពេលខ្លីគឺជាសាច់ប្រាក់ឬក៏ជាទ្រព្យសម្បត្តិដទៃទៀតដែលក្រុមហ៊ុនរំពឹងទុកថានឹងអាច convert ផ្ទេរចាឬក៏បំលែងឲ្យទៅជាសាច់ប្រាក់ឬក៏លក់ឬក៏អាចប្រើប្រាស់វាបានក្នុងរយៈពេល1ឆ្នាំឬក៏មួយប្រតិបត្តិការនៃគេហៅថាខួបមួយប្រតិបត្តិការអញ្ចឹងនៅក្នុងករណីនេះតកតងទៅជាមួយនឹងក្រណអាសិតគឺជាទ្រព្យសម្បត្តិទាំងឡាយណាចាដែលអង្គភាពអាជីវកម្មរំពឹងទុកថានឹងបំលែងវាឲ្យទៅជាសាច់ប្រាក់ឬក៏លក់ឬក៏ប្រើប្រាស់ក្នុងរយៈពេល1ឆ្នាំឬក៏ក្នុងមួយខួបនៃប្រតិបត្តិការរបស់អាជីវកម្មចំណែកគេហៅថាជា current asset ជា current asset ចា៎ចឹងនៅក្នុងនេះផងដែរតកតងទៅនឹង current asset យើងមានជា cash and cash equivalent សាច់ប្រាក់និងសាច់ប្រាក់សមមូលយើងមានជា short term investment ចា៎ short term investment ទាំងអស់គ្នាគឺជាការវិនិយោគរយៈពេលខ្លីដែលយើងអាចនឹងផ្ដោតទៅលើការវិនិយោគសម្រាប់ជាគេហៅថាជាមូលបត្រណាទាំងអស់គ្នាណាជា security ជា securityដែលយើងសិក្សាតកតងទៅនឹង short term investment គឺនៅក្នុង IFRS 9 standard លេខ9ណាអញ្ចឹងនៅក្នុង standard លេខ9គេនឹងបង្ហាញអ្នកទាំងអស់គ្នាតកតងទៅជាមួយនឹងការវិនិយោគទៅលើមូលបត្របំណុលការវិនិយោគទៅលើមូលបត្រប្រាក់ម្ចាស់ដែលយើងកំណត់ទាំង financial asset ទាំង financial liability ចា៎អញ្ចឹងនៅក្នុងហ្នឹងក៏ជាផ្នែកមួយនៃ short term investment ដែរជាមាន receivable ចា៎កណនីត្រូវទាកាន់នេះត្រូវទីកើតមានឡើងនៅពេលណាដែលអង្គភាពអាជីវកម្មបានផ្ដល់សេវាកម្មបានលក់ទំនិញឬក៏បានផ្ដល់នៅអ្វីមួយទៅឲ្យអតិថិជនរបស់ខ្លួនហើយដែលនៅមិនទាន់បានទទួលបានសាច់ប្រាក់ចា៎ហ្នឹងគឺយើងកាត់ជា receivable យើងមានជា inventory inventory គឺជាសន្និធិដែលក្រុមហ៊ុនទិញយកមកទុកសម្រាប់លក់ចេញទៅវិញជាទំនិញដែលគាត់ទិញយកមកទុកសម្រាប់លក់ចា៎ណាអញ្ចឹងហៅថាជា inventory យើងមានជា prepaid expense ចំណាយបង់មុនចំណាយបង់មុនគឺជាចំណាយទាំងឡាយណាដែលសាច់ប្រាក់របស់យើងបានទូទាត់រួចហើយតែចំណាយនៅមិនទាន់បានកើតឡើងនៅឡើយទេឧទាហរណ៍ដូចជាចំណាយទៅលើការជួលដែលយើងហៅថាជា prepaid rent ចា prepaid rent ដូចជា prepaid insurance អញ្ចឹងទាំងអស់ហ្នឹងគឺជា prepaid expense ដែលយើងចាត់ទុកថាជា current asset
ชีครณาสัตจานจังตึงอันนี้คือชีครณาสัตจ่าชีครณาสัตยังมีชีนันโครณาสัตได้จังหาทะชีตรอบสมบัติระยะไปเวงจ่าในขนมตรอบสมบัติระยะไปเวงคือจะตรอบสมบัติต่างหลายนะได้ยังกระทาระยะเป็นในการปราบปรามนั่นคือจานจึงมุชนันจ่าจานจึงมุชนันในขนมนี้สำหรับตรอบสมบัติระยะไปเวงยังมีบางจ่ายจังจีบูนกรมยังมีจะ long term investment การวิ่งยกระยะไปเวงอย่างนั้นคือแต่ตรงแต่จมวยนั่งการวิ่งยกมูลบัตรจ่าได้ยังอันวิ่งยกมูลบัตรแต่เลือกพวก security ได้เป็นได้จะ long term จ่าจะระยะไปเวงมันแม่นระยะไปใครดูขนมแหลกคันนี้เต้ดูขนมแหลกคันนี้ยังวิ่งยกระเลือกมูลบัตรได้เป็นได้ระยะไปใครจ่าระยะไปใครนั่นต่อคนนี้หายมวยเตี้ยก็อายหนึ่งถัดนักนองการวิ่งยกตะลึงมูลบัตรได้จีการวิ่งยกระยะไปเว้งหายนักนองนี่แต่ต้องแต่หนึ่ง long term investment ก็ยังอายหนึ่งศึกษาแต่ต้องหนึ่ง IAS เลขสายซับได้ IAS เลขสายซับคือ investment property investment in the land investment in the building จ้าคือจีกันในได้การวิ่งยกตะลึงได้หรือก็อาเกียได้ยังติงโยมาเหมือนแมนปราบปรามนักนอง operation พอยังได้ปัจจัยยังปราบปรามสำหรับเองสำหรับจัวหรือก็ยังติงโยมาตกสำหรับหลวงอันนั้นก็จะ long term investment มวยได้มวยเตี้ยในขนมนั้นโครนาเซตคือแต่ตรงแต่หนัง property plan and equipment และยังหาแต่เจ PPE จ้า property plan and equipment PPE คือสตังดาเลขดับประมุ่ยได้ยังศึกษาปีอาจารย์ณตรวจได้ PPE คือยังศึกษาวิคือแต่ตรงแต่จมวยนั้นยังหาไทยเจียตรับสมัครระยะไปเวงรูปไปเจียตรับสมัครระยะไปเวงรูปไปจ้าในขนมนี้ตรอบสมาร์ทยาเปรย์เวงรูปไปคือยื่นศึกษาแต่ตรงเตยจมวยนังสตังดาเล็กดับประมวยสตังดาดับประมวยเนี่ยในขนมนี้พังได้แต่ตรงแต่หนึ่งนั้นโครนอาซัดก็ยื่นศึกษาปีอินเทนจิบอลอาซัดได้ได้อินเทนจิบอลอาซัดคือถัดในขนมสตังดาเล็กสามสิบประบายสตังดาเล็กสามสิบประบายคือศึกษาปีตรอบสักกรรมหรือยาเปรย์เวงอารูปไปจีอินเทนจิบอลอาซัดได้ยื่นจัดตกอินเทนจิบอลอาซัดก็จีนันโครนอาซัดจากเชนันครอนอาเซตหนึ่งยังมีอาเดอร์อาเซตจีตรอบสมบัติดอกเตี้ยได้ตรอบสมบัติดอกเตี้ยในไอจะต้องแต่จมวยหนึ่ง long term receivable เอฟเซ็งๆได้ยังอันยังเป็น no receivable ในเชดามต่างอันนี้ดัน no receivable หรือบางยังก็ยังไอจัดตกทายจีระยะไปคล้ายหนึ่งระยะไปเวงบ้านใดจ้าบัตรเซนจี no receivable ระยะไปคล้ายคือขนมแหลกคันได้ยังเจงในบันเกษัญญามุ้ยได้มีระยะไปจะแปะกราวมาชั้นดาราเตะจุนรบยังกว่าจะแปะยังกราวมาชั้นไอ้บัตรเซนจีเตะจุนรบยังจะแปะยังเลือกปีมาชั้นหลังเตะคือยังกว่าจะเจงโนติซิวอลบันไดสำหรับการใน long term เจนนันโครนาสต์จ้าเจนนันโครนาสต์จ้าจังนี่คือจีนันโครนาสต์จังแต่อันนี้นักนงตัวประหยัดเปเวงยังบางใจเจนจีบุญยังมีจะ long term investment ยังมีจะ property plan and equipment ยังมีจะ intangible asset ยังมีจะ other asset จะจะ other asset ในครั้งนี้พองได้แต่ต้องตั้ง asset จังแต่เอาคิดดังนั้น asset รบยังมีจะ current asset หนึ่งมีจะ non current asset มีจะตราประหยัดไปคล้ายมีจะตราประหยัดไปแวงจังตราประหยัดไปคล้ายต้องเอาคิดดังนั้นโดยจะแต่ต้องแต่จะมีหนึ่ง cash short term investment receivable inventory prepaid expense จะดามนั่นก็จะ current assetนั่นครณาสัตคือแต่ต้องแต่จมวยหนึ่ง long term investment แต่ต้องแต่จมวยหนึ่ง property plan equipment แต่ต้องหนึ่ง intangible asset แต่ต้องหนึ่ง other asset จานจังต่างนั้นคือจี asset พอยืมจี asset พอยืมแต่ระยะไปคล้ายแต่ระยะไปเวงจังไม่ได้ท่ายืมกับนัดบ้านท่าจี asset พอยืมแต่ระยะไปคล้ายแต่ระยะไปเวงก็นะก็ยืมไปตื่นเลยนิยมได้เด็กชมมังหันจุ่มปีขังดาวมันไม่ได้ไม่ได้ท่าไปเติร์ดดาวตื่นเลยไปจุ่มน้อยได้ที่นิยมไหนตีมวยคือจีทุนเทียนแต่ระบาดตกรองได้อังกฤษจ้าตีปีคือเมนในทางจิรัตพอดในการเมลังปิดปฏิกาติตากาตีใบยื่นจัดตกตะเชียอาศัตรบยื่นลูกตราหน้าแต่เวียนมีอัฐะประโยชน์เศรษฐกิจสำหรับเป็นอนาคตได้ยื่นรุมปึงตกทานหนึ่งโฮโจมหมกน้องเปลี่ยนจีบกรรมบยื่นจังลูกตราแต่เมนใบจุดหนึ่งนี้เติมยื่นกำหนดบานท้าววิจิตรสมัติบยื่นได้ไปยื่นกำหนดบานท้าววิจิตรสมัติบยื่นให้ยังตระบายใจวิจิตรท่าตาตรสมัตินั่งวิจิระยะไปคล้ายหรือก็ชีระยะไปเวงจ้าจังในครั้งนี้แต่ออกนี้แต่ต้องแต่หนึ่งกิจบัญชีการแก่ในในขนมการกัตราจังที่กิจบัญชีการแก่ในขนมการกัตรามีในทางเนื้อไปแต่ตรอบสมบัติรบมายืนการล่างนะเนื้อไปแต่ตรอบสมบัติรบมายืนการล่างคือการกัตรารบมายืนตระบังกัตราในขังอันปุ่นหรือก่อนยังหาท้าขังช่วยได้
ในปฏิบัติการการกตราของยังนั้นจากเมนในทางกตราในเดบิตหรือก็ left side ข้างช่วยนะจังนั่นคือที่ double entry แต่เลือกการกตราสันจังเนื้อไปได้ตรอบสมัติการกตราในข้างอันปุ่นเนื้อไปได้ตรอบสมัติทอยกตราในข้างอันอันตีนเนื้อครองนี้มีดูที่ฮอถึงอันนี้เอาประมาณทา ABC บันทึกการวินิจฉัยปรำปอนเดลาเจสัยประโจตขนม small repair shop มุ้ยได้ small repair shop นี่คือเจียสอบปรับรายเฉยกรมหุ่นไอการมาสัตว์นะแต่อันนี้นะจ้ะไฮทีปีอุติฮอทากอดบันเต็งปาริคาแต่ลายบุญรอยจังเนื้อครองการกตราแตนนีนกบวัดถึงอันนี้ปรำปอนเดลานี้ปรำปอนเดลานี้คือกวาดบ้านทุกการวิ่งโยกโจรมักนองกรมหุ่นแต่อักนี่โอเคเนื้อเป็นหน้าเดี๋ยวความโยนเลยตัดมักนองกรมหุ่นเลยเดี๋ยวมักกวาดหนึ่งการหลังใส่ปลาเดี๋ยวมักกวาดเป็นหนึ่งการใส่ปลาจีไอใส่ปลาจีอาเซ็ตจังมาใส่ปลาจีอาเซ็ตการคือประมาณยังกัตราเวียนในคางเดบิตจังคัชในคางเดบิตตอนนี้คือเนี้ยจานในคางเดบิตเนื้อขนมการกัตราต้นนิ่มกบวัดแต่อักนี้คือตรมีนแต่งอันปุ่นตรมีนแต่งอันตีนมาหลายมีแต่อันปุ่นมวยจังยังตรมีนอันตีนมวยตีเครดิตจ้ะส่วนถัดตาปรำปอนนี่ได้ยืมบ้านมาปรำปอนดอลลาร์ได้จีใส่ประโจบานมาขนมกรมหุ่นนางบ้านมาปีน่ะคือบ้านมาปิดต้นจีคาปิดทองระบ้ามาจ้ะยังต้นการนะแต่อักนี้ต้นการยังต้นก่อการตรอบสมัติก่อการต้นการก่อตราขังนาต้นการก่อตราในขังเครดิตอาศัยการก่อตราในขังเดบิตต้นการล้างก่อตราในขังเครดิตจีเอควิตี้เอควิตี้อินเกรสจากเอควิตี้อินเกรสจังในครั้งนี้การกตราหรือว่ายังจะเก็บบัญชีการในครั้งปฏิบัติการในการล้างในมุ้ยในมุ้ยเตรียมเงินแต่งอันปุ่นเตรียมเงินแต่งอันตีนจากเป็นอันปุ่นเป็นอันตีนที่ปีก่อนมันเต็งปาริคาตำไลปรำบุญรอยลายจะใส่ปรางจังปรำบุญรอยต่างอักเนียปรำบุญรอยปรำบุญรอยนี่ยังยกแต่เต็งปาริคาเลยยังทอยต่างอักเนียเลยยังทอยปวดยังยกเลยแต่เต็งเลยจีเอเลยจีอาเซเลยทอยเลยทอยกตราคังนาเครดิตพูดนั่นเป็นนาเดลอยการกตราในคังเดบิตเป็นนาเลยทอยกตราในคังเครดิตจ้ะนะเลยการล้างกตราในคังอันนั้นปุ่นปุ่นใส่ปรางจีอาเซนั่นเป็นได้ใส่ปรางทอยจ่อคือกตราในคังเครดิตส่วนทำไมบานเลยทอยเดี๋ยวสายยังเต็งปาริคาจังปาริคายังการดีการปาริคาจีไอใดปาริคาจีอาสัตอาสัตการกัตราคังไงอาสัตการกัตราในคังเบบิดจ้าจังในครั้งนี้การกัตราหรือมายืงคือเตรียมตังอันปุ่นมีตังอันตีนเอาคนจานตังอักนี่เดี๋ยวบานตามด้านตะลึกการบางไฮเดี๋ยวบานยิ่งช่อมสำหรับเรื่องไงนี้แต่ตรงใจจมูกในการนี้ตรวจสักกันสังคมทางโอนโอนหนึ่งบรรดาบองโอนตึงอ้อหนึ่งตัวบานจำในดังมันแทมเนอร์ใบเดินเดินช่องใจจูนนักท่องไทยนี่พองได้ออกก้นจบคลีนนักท่องคลิปวิดีโอกราฟเยอะมากเลย